สมิง สัพพะสัตตานัง ขอความนอบน้อมองค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสังฆเจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพร สวัสดี อุบาสกอุบาสิกา พุทธบริษัทตังหลายจุผู้จุคน สำหรับเจ๊าวันศุกร์นี่ ขวายขวาย เจ๊าขวายขวาย รายก๋านธรรมะ ธรรมะล้างใจ๋ น้ำใสล้างหน้า ดำเนินรายก๋านโดยอาตมาภาพพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย มาปบมาปะต้านตังหลายทุกเจ๊าทุกเจ๊า 6 โมงบ่าเดี่ยว 6 โมงบ่าเดี่ยวนี้ ตะวันจะออกเพลินเลยแล้วเน่อ 6 โมงบ่าแลงก็แจ้งแว่น 6 โมงบ่าเจ๊าก็แจ้งเสียแล้ว แจ้งแว่น ตะวันบ่ตกเตื้อ แจ้งเสียแล้วนี่ ตะวันจะออกละ ก็สิ่งละอันพันละน้อย มาฝากมาฝังกั๋น นำไปนึกไปกึ๊ดไปพิจารณา ทั้งนี้และทั้งนั้นก็เพื่อความสุขความสงบ อยู่ร่มเย็น ในก๋านดำเนินชีวิตของแต่ละวันแต่ละวัน อยู่กั๋นไปเนาะ ทุกคนทุกท่าน บ่ว่าพระสงฆ์องค์สังฆเจ้า ฆราวาสเหย้าเรือน มีเหย้ามีเรือน เป๋นพระสงฆ์องค์สังฆเจ้านี่ เปิ้นว่าเป๋นอนาคาริก บ่มีเหย้าบ่มีเรือน แต่มีวัดเฮ้ย ก็ก๋านใจ๊วิถีชีวิตของพระสงฆ์องค์สังฆเจ้าเฮา จะหื้อมันเหมือนสมัยพุทธกาลนั้น มันเป๋นไปบ่ได้ นอกเสียจากว่าบางต๋นบางองค์บางท่าน ตัดภารกิจตังนอก ตัดภารกิจตังนอกออก เอาแต่เฉพาะภายใน อันนั้นก็เป๋นแถมเรื่องนึ่ง แถมรูปนึ่ง แต่มันก็หนีบ่ป๊นอยู่ดี เพราะมันเกี่ยวข้องกั๋น ก๋านบวชในสมัยพุทธกาลนี่ บวช ตัด ละ เลิก หยุด ฆราวาสวิสัยทุกอย่าง แล้วก็ตางก๋านบ้านเมืองก็บ่ไปเกี่ยวข้องบ่หยังกับเปิ้นอะ บ่ไปยุ่งไปเกี่ยวหยังอะ นี่นะ แต่สมัยนี้นี่มันบ่ใจ้อย่างอั้น มันต้องเกี่ยวข้องกั๋น ก๋านบ้านก๋านเมือง วิถีชีวิตชุมชน ก็ต้องมาเกี่ยวข้องกั๋นกับวัดกับวา ถ้าอ้างสมัยพระพุทธเจ้านี่ เปิ้นก็มีบาตรแหแก่น ผ้าแหสามผืน ต๋าอั้นน่ะ นั่นน่ะ คือพุทธมรดกตี้เหลือมาจ๋นเถิงปัจจุบันนี้ แต่ว่าในสมัยปัจจุบันนี้มันเกี่ยวเนื่องกั๋น ระหว่างบ้านเมืองกับพระสงฆ์องค์สังฆเจ้า แล้วก็เฮาอยู่วัดอยู่วานี่ เป๋นอนาคาริก บ่มีบ้านก็จริงอยู่ แต่มีอาวาส มีอาวาส มีอาราม ตี้อยู่ตี้อาศัย มีวัด เป๋นวัด เป๋นวัด แต่ก่อนนั้นมีวัด แต่วัดนั้นมันเป๋นวัดรวมอะเนาะ วัดเชตวัน วัดหลายๆ วัดกะ ตี้พระพุทธเจ้าแสดงธรรม แล้วก็จะมีใผเป๋นเจ้าอาวาสในวัดนั้นๆ แล้วมีราชการตั้งเหตุการณ์ แล้วมีราชการบ้านเมือง ก๋านปกครอง ก๋านอะหยังต่ออะหยังต่างๆ เปิ้นจะมีบัญชีก่ออีกอะเนาะ บัญชีสำรวจพระภิกษุสามเณรเนี่ย บัญชีสำรวจก๋างปี๋ บัญชีสำรวจพัสดุ วัสดุต่างๆ ของตางวัด เปิ้นจะมีก่อ ก๋านคัดเลือกทหาร เปิ้นมีก่อ อันนั้นเฮาก็บ่ฮู้นะ แต่เปิ้นก็คงจะละเว้นอะเนาะ บวชไปแล้วก็ตัดฆราวาสวิสัยไปเลย มีผ้าสามผืนก็มีผ้าสบงเหียผืนนุ่ง มีผ้าจีวรเหียผืน เอาเป๋นผ้าห่ม มีผ้าสังฆาฏิเหียผืน เอาปาดซ่อน บ่ใจ้เอามาปาดอย่างเฮา อย่างตุ๊เจ้าไทยเฮาเดี๋ยวนี้นะ ไปตี้ไหน อยู่ตี้ไหนก็ต้องใจ๊สังฆาฏิแบบนั้น แต่มาเมือง อยู่ในเมืองไทยก็พับๆๆ เอามาปาดบนบ่า เป๋นสัญลักษณ์ว่านี่คือตุ๊เจ้า มีสังฆาฏิ สามเณรนี่บ่มีสังฆาฏิ ตุ๊เจ้านี่มีสังฆาฏิปาดบ่า มี เปิ้นเรียกว่าผ้า แต่ก่อนนะเปิ้นว่าผ้าใบละกา ผ้าละกา ผ้าละกานี่ก็คงจะผ้าลังกาแหละเนาะ ผ้าลังกานี่ก็คือเป๋นสัญลักษณ์มาจากประเทศลังกา เป๋นผ้าปาด ผ้าปาดบ่า ก็สามผืนนะ บวชแล้วก็ไปเลยอะ อยู่ต๋ามหมู่ต้นไม้ อยู่ต๋ามหมู่ อยู่ในถ้ำพ่อง อยู่ต๋ามหมู่เฮือนฮ้างพ่อง อรัญเญ รุกขมูเล สัญญาคาเล สุญญาคาเล อยู่เนี่ย อยู่ในถ้ำ ในปื้นต้นไม้ต้นตอก ค่ำไหนนอนหั้น จะไปตี้ไหนก็ไป ย่างไปเตียวไป ก็บ่ได้ไปวุ่นวายอะหยังนัก เกี่ยวกับตางโลก บ่มีสังกัดเนาะ ว่าอยู่วัดนั่นอยู่วัดนี่ บ่ได้ทำบัตรประชาชน นี่ บ่ได้ขึ้นบัญชีกับใผ บ่ต้องทำรายงานอะหยังสักอย่าง รายรับรายจ่ายของวัดมีอย่างใด บ่เกี่ยวกั๋นนะ แล้วแถมหลายๆ อย่าง กึ๊ดบ่ได้ เดี๋ยวนี้เนาะ กึ๊ดบ่ปะ อันนี้ก็มันก็ต้องเกี่ยวข้องกั๋น เมื่อมีอันใดมาเกี่ยวข้องกับเฮา ถ้ามันไปอย่างราบรื่น บ่มีปัญหาอุปสรรคหยัง ก็คือมันบ่มีปัญหา บ่มีปัญหา แต่ถ้าก๋านเดินเส้นเดินสายเดินเรื่องเดินราว มันไปติดหั้นติดนี่ ก็เรียกว่ามีปัญหา ปัญหา ปัญหาของชีวิต ก็บ่มีใผสักคนตี้จะบ่มีปัญหา มีปัญหาเหมือนกั๋นหมด ปัญหาเก่าก็มี ปัญหาใหม่ก็มี มันหลีกเลี่ยงบ่ได้ ชีวิตมีปัญหาหื้อแก้อยู่เสมอๆ เมื่อแก้ปัญหาข้อนี้หลุดไป ปัญหาข้อตี้สอง ตี้สาม ตี้สี่ ก็ติดตวยมาใหม่ๆ มันเกิดขึ้นมาเรื่อยๆ พร้อมๆ กับวันใหม่ พร้อมๆ กับลมหายใจ๋อันใหม่ๆ ตี้จะเข้ามากระทบเฮาอยู่เสมอๆ ก็เหมือนกับรถตี้มันวิ่งอยู่บนถนนเนาะ รถของชีวิตนี่ก็วิ่งอยู่บนถนนของชีวิต บนถนนของชีวิตก็คือกาลเวลา วันนี้ลุกเจ๊ามา 6 โมง 5 โมง บางพ่องก็ตี 4 ตี 5 ฮู้มันนะ ลุกมาก็เดินเหมือนกับสตาร์ทรถแล้วลูก ลุกมาก็สตาร์ทรถละ พร้อมตี้จะออกเดินทาง ถ้าล้อหมุนเมื่อใดก็เมื่อนั้นน่ะ ก็เหมือนกับว่าก๋านเดินทางของชีวิต ล้อรถตี้มันหมุนไปหมุนไป มันก็ไปเบียดไปบดไปย่ำกับถนนหนตาง เมื่อย่ำไปเบียดไป ปัญหามันก็ติดต๋ามมาละ ก็คือความฮ้อน ความเสียดสี ไปกระทบนั่นกระทบนี่ จ๋นใส่หลักใส่ตอ ไปย่ำเอาบ่าหินพ่องหยังพ่อง เผลอๆ ไปย่ำใส่ขี้หมาขี้แมวพ่องนี่ สะปะสะเปด รถตี้มันบดไปบนถนน เหยียบย่ำไปสะปะสะเปด ข้อนี้ฉันใด ก๋านตี้เฮามีชีวิตประจ๋ำวัน ลุกเจ๊ามาก็ต้องได้เจอกับปัญหา บางคนนี่เจอปัญหาตั้งแต่บ่ลุกจากตี้นอนละ เจอปัญหาตั้งแต่อยู่ในตี้นอนปู้นเนาะ หลับไป พอตื่นขึ้นมา ลุกเจ๊าตื่นขึ้นมา หูได้ยินเสียง เอาแล้ว ถ้าได้ยินเสียงตี้ดี ก็ม่วนใจ๋ไป ถ้าได้ยินเสียงตี้บ่ดี ก็บ่ม่วนใจ๋ไป ความจื้นอกจื้นใจ๋ หรือว่าความชอกช้ำของจิตใจ๋ มันจะเกิดขึ้นกับทุกๆ คน ทุกๆ ชีวิต ตี้เฮาใจ๊ เฮาได้ดำเนินก๋านอยู่ ได้ดำเนินชีวิตเป๋นประจ๋ำวันอยู่ วันนี้ลุกเจ๊ามาเจอปัญหาอะหยัง ถ้าบ่มีปัญหาหยังก็ราบรื่นไป แต่ถ้ามีปัญหาก็แก้กั๋นไปเป๋นเปราะเป๋นเปราะ เป๋นอย่างเป๋นอย่างไป ความห่วงใย อาลัยอาวรณ์ ความสุข ความตุ๊กข์ อะหยังต่างๆ นี่มันก็เกิดขึ้นมาในวิถีชีวิตของเฮา เพราะฉะนั้น ในเมื่อเฮาฮู้ความจริงเป๋นอย่างนี้ว่า ชีวิตจะต้องผจญกับปัญหาต่างๆ บ่ว่าจะปัญหาเล็กปัญหาน้อย แล้วก็ก้อยๆ แก้ไขกั๋นไป จะไปเอาปัญหานั้นมาเป๋นเรื่องหนักอกหนักใจ๋ เฮาก็กึ๊ดเสียว่าปัญหามันเกิดขึ้นกับคนทุกคนทุกชีวิต บ่ว่ามนุษย์และสัตว์ตังหลาย อย่าว่าแต่สังขารตี้มีใจ๋ครอง สังขารตี้ไม่มีใจ๋ครอง มันก็มีปัญหาของมัน อย่างตี้ว่าตะกี้อะเนาะ เมื่อสตาร์ทรถแว่นมันเริ่มหมุน ก็เริ่มปะปัญหาแล้ว ปัญหาของมันอะ ระหว่างยางรถกับถนน บดกั๋นไป ก็เกิดปัญหาไปเรื่อยๆ มันก็ผ่านไปเป๋นตี้ เป๋นตี้ เป๋นตี้ไป เฮาก็ต้องเซาะหาแสงสว่างตี้จะจ้วยขจัดปัญหาต่างๆ มันเกิดขึ้นมาอย่างใด อันดับแรกก็คือมีความอดทน มีความอดความทน ไปฟั่งกะลึงตึงตังเตื้อ จะไปฟั่งเอะอะโวยวายเตื้อ ปะปัญหาปุ๊บ แก้ไขได้ก็แก้ไขไป แก้ไขบ่ได้ก็ยึดนิ่งอยู่ก่อน ถ้าเฮาไปฟั่งปะลุ่งปุ้งปัง กำเข้าหูถูออกปาก ทันทีทันใดนั้น บางทีมันมีปัญหาตี้ต๋ามมาแถมหลายๆ อัน เกิดว่าถลำเข้าไปเลิก ปัญหาก็แก้ยากไปเรื่อยๆ ถ้าหากว่าเฮานิ่ง หรือว่าเฮาอดทนสักเล็กสักน้อย พอมันผ่านไปแล้ว ก็ก้อยๆ แก้ แล้วก็ก้อยๆ ขยับขยาย เปลี่ยนเส้น เปลี่ยนทาง เปลี่ยนแนวความกึ๊ดมายังแถมใหม่ ใจ๊ความระมัดระวัง มีสติ มีสติ ความระลึกได้ควบคุม แล้วก็มีปัญญาเป๋นแสงส่องนำตาง มีสติระลึกได้ ว่าอันนี้คืออะไร มันมาอย่างใด มันจะเป๋นตุ๊กข์ก็จะเป๋นสุขอย่างไร มันจะสร้างปัญหาก็ว่าจะมาจ้วยลดปัญหา ใจ๊ปัญญาพิจารณาไตร่ตรอง หาเหตุหาผล มีความสันโดษ ยินดีปอใจ๋ คอยหล่อเลี้ยงหัวจิตหัวใจ๋ บ่หื้อมันแห้ง สันโดษนี่เป๋นธรรม เป๋นคุณธรรม สันโดษก็คือความยินดีปอใจ๋ ยินดีฮับไว้ก่อน ถ้าเปิงใจ๋ก็เอา ถ้าบ่เปิงใจ๋ก็ปล่อยไป ตั้งอกตั้งใจ๋เผชิญกับสิ่งตี้มันเกิดขึ้น ตี้มันหลีกเลี่ยงบ่ได้ หลีกบ่ป๊น หนีบ่ป๊น ก็ทำจิตทำใจ๋หื้อมันเข้มแข็ง เมื่อเฮามีความกึ๊ดในตางตี้จะต่อสู้บ่ท้อถอย พยายามด้วยก๋ำลังใจ๋ตึงหมดตึงมวลเต้าตี้มี เฮาก็ย่อมจะปบปะกับช่องตางอันดี ตี้จะมาจ้วยลดหย่อนผ่อนความตุ๊กข์ยากลำบากจิตลำบากใจ๋ของเฮาได้สักวันนึ่ง ตี้ปัญหากั๋นตี้ก่ำลังเกิดกั๋นขึ้นอยู่บ่าเดี่ยวนี้ ก็คือปัญหาของชีวิตอันนึ่ง ก็คือโรคฮิต โรคตี้มันก่ำลังฮิตกั๋นอยู่บ่าเดี่ยวนี้ ก็เป๋นปัญหาลู่นี่ เป๋นปัญหา เยียะหื้อกึ๊ดนัก เยียะหื้อลำบากใจ๋ เยียะหื้อต้องตอบกำถามของคนรอบข้าง จะฉีดวัคซีนกับเปิ้นก่อ นี่ ถามละ ก็เป๋นปัญหาข้อนึ่งลู่ จะฉีดก่อ ไปลงทะเบียนหรือยัง ได้เลขเต้าใด ไปลงตี้ไหน กึ๊ดดีแล้วกา เนี่ย เหล่านี้ล้วนแต่เป๋นปัญหา เถิงมันจะเป๋นปัญหาตี้บ่ใจ้เกี่ยวกับก๋าน อาชีพก๋านงานทำมาหากิ๋น แต่มันก็เป๋นปัญหาตี้ทำหื้อเฮากึ๊ด บางทีก็กึ๊ดยาก แม่ออกป้อออก พระสงฆ์องค์สังฆเจ้า บางท่าน บางคน บางองค์ บางต๋น บางผู้ บางคนก็ยังตัดสินใจ๋บ่ลงเตื้อ เอ้ย จะเอาอย่างใดดี ก็เป๋นปัญหาละม่อนี่ จะเอาอย่างใดดีกับเปิ้นนี่ หมอนั่นก็สิทธิ์ หมอนี่ก็บ่สิทธิ์ แล้วเฮาลอ จะสิทธิ์ก็บ่สิทธิ์ ฉีดยาวัคซีน ใจ๊ปัญญาพินิจพิจารณาไตร่ตรองหาเหตุผลหื้อมันดี แล้วก็ปัญหาความกึ๊ดยากมันก็จะหมดไป มันก็จะหมดไป สื่อต่างๆ ตี้นำเสนอออกมาหื้อเฮาได้ฮู้ได้หันได้ยิน ก็มีสะปะสะเปด ตึงตางบวกและก็ตึงตางลบ ตางบวกก็เป๋นปัญหา ตางลบก็เป๋นปัญหา ต่อไปนี้ก็จะต้องมีปัญญาละ เฮาจะต้องใจ๊ดุลยพินิจของใผของมัน ใผมีสติปัญญามากน้อยแค่ไหน ก๋านฟังข่าวฟังคราวก็เหมือนกั๋น ก็ต้องใจ๊ปัญญา ปัญญาเป๋นเครื่อง มันเป๋นธรรมกู้กับ ปัญญาเป๋นกู้กับทุกๆ อย่างอะ ทุกๆ ข้อตี้มันจะต้องเกี่ยวกับความเจื้อ เกี่ยวกับก๋าน อะหยังอะ เกี่ยวกับความเจื้อ เกี่ยวกับความเลื่อมใสศรัทธา เกี่ยวกับก๋านฮักษาศีลเนาะ ก๋านฮักษาศีลก็ต้องมีปัญญา ก๋านทำมาหากิ๋นก็ต้องมีปัญญา ก๋านตี้จะเจื้ออะหยังสักอย่างนึ่ง ตี้มีข่าวมีคราวออกมาก็ต้องมีปัญญาคอยก๋ำกับเอาไว้ จะไปหลงงมงาย เจื้อในตางตี้ผิด เจื้อในสิ่งตี้ถูกมอมเมา ถูกปกปิดโดยความจริง เอาความบ่จริงมาเผยแผ่กั๋น แล้วก็ปาหื้อกั๋นลุ่งหลงไปในตางตี้ผิด เกิดความสับสนวุ่นวายในก๋านดำเนินชีวิต ในก๋านอยู่กับสังคม นี่ก็ต้องมีปัญญาคอยก๋ำกับเอาไว้ เพราะฉะนั้นปัญญาจึงควบคุม คอยควบคุมในธรรมะหลายๆ อย่าง ในธรรมะหลายๆ อย่าง แต่อย่างใดก็ดี ถ้าผู้ตี้มีจิตใจ๋เข้มแข็ง บ่โอนเอนโงนเงน บ่ไหลไปต๋ามน้ำ บ่ไหลไปต๋ามกระแส จ๋นถลำลึกลงไป ถอนตั๋วบ่ได้ แก้ไขบ่ได้ แก้ไขบ่ถูก อันนั้นก็จะต้องไปตกอยู่ในวังวน ตกอยู่ในวังวนก็คือ ถ้าเป๋นน้ำก็น้ำมนต์พัดต๋าไก่อะ ตะเวิ้น ตะเวิ้น ออกก็บ่ได้ อย่างตี้เกยเปรียบเทียบหื้อฟัง มีขอนไม้เศษไม้ไหลไปไหลไป ถ้ามันตกใส่วังวนน้ำมนต์พัดต๋าไก่ จะจ๋มก็บ่จ๋มเนาะ จ๋มไปได้สักหน้อย ลอยขึ้นมาแถมโม่งลง จะออกไปตางใดก็ไปบ่ได้ ก็พัดอยู่หั้นเวิ้นเวิ้นเวิ้น เดี๋ยวก็จ๋มลงไป เดี๋ยวก็โม่งลงขึ้นมา ถ้ามีชีวิตอยู่อย่างนี้ ก็ ต้องหาตางแก้ไข หาตางออก หาตางออกจากวังวนอันนั้นหื้อมันได้ ถ้าเฮาบ่หาตางออกจากวังวนนั้น ดีบ่ดีก็จะไปโต้ษตั๋วเก่า ใส่ร้ายตั๋วเก่า หาว่าตั๋วเก่านี่เดินตางมาผิด เสียใจ๋ หมดก๋ำลังใจ๋ตี้จะแก้ไข ในตี้สุดก็ตัดสินใจ๋ในตางตี้ผิดๆ ไป มีก๋านฆ่าตั๋วต๋ายพ่อง มีก๋านทำร้ายตั๋วเองพ่อง เก็บตั๋วเองอยู่คนเดียว บ่สังคมบ่หยังกับใผพ่อง อันนี้ก็ล้วนแล้วแต่เกิดจากก๋านมีปัญหา หาตางออกบ่ได้ มืดมน มืดมนอนธการไปหมด มันจะเข้าสู่ในลักษณะนั้น ถ้าขาดธรรมะประจ๋ำ ธรรมะก็คือธรรมชาติ ตี้ช่องตางตี้จะหื้อเฮาออกจากวังวนของห้วงแห่งความตุ๊กข์ ทุกคนมีปัญหาอยู่แล้ว ดังกล่าวมาแล้วนั้น เมื่อเป๋นอย่างนี้ ก็หมั่นฟังเตสน์ฟังธรรมแต่ละต๋นแต่ละองค์ แล้วก้อยๆ ผ่อนคลายความเจื้อของเฮาในตางตี้ผิดออกไป ใจ๊ดุลยพินิจ ใจ๊สติปัญญา ใจ๊ความสันโดษ คือความยินดีปอใจ๋ เต้าตี้มี เต้าตี้ได้ เต้าตี้แก้ไขไป ถ้ายังแก้ไขบ่ได้เตื้อ ก็เฮาแก้ไขไปได้หมอกใดก็ปอใจ๋หมอกอั้นไปก่อน แล้วก้อยๆ ขยับขยายกั๋นไป ปัญหาชีวิตมันก็เหมือนกับตะวันตี้มันขึ้นมา เมื่อขึ้นมาใหม่ๆ ก็ดูอ่อนๆ เป๋นหยัง เป๋นหยัง อุ่นดี ถ้าอยู่ไปอยู่ไป เมินไปเมินไปก็ยังมาฮ้อน อุ่นแฮงไปติ๊กๆ อุ่นแฮงเข้า อุ่นแฮงเข้าก็ก๋ายเป๋นฮ้อนไปเหีย พอมาเถิงเกิ่งวันก๋างวันก็ยิ่งฮ้อนขนาดนัก กว่าจะเย็นลงได้ปุ้น 5 โมง 6 โมง อันนี้เย็นแสงของพระอาทิตย์ ความอบอ้าวของอากาศ โอ้ อันนี้มันยังไปเมินอยู่ บางทีจะเข้านอนอยู่ติ๊กอยู่แล้ว ก็ยังบ่หายเตื้อ ฮ้อน ต้องใจ๊พัดลมเข้าจ้วย ต้องใจ๊แอร์เข้าจ้วยลดความฮ้อนนั้น ขนาดแสงแดดบ่มีแล้วนะ ก็ยังฮ้อนอยู่นะ มันฮ้อนหลายอย่าง บางคนฮ้อน หลับไปแล้วก็ยังฮ้อนอยู่ ฮ้อนตังนอกบ่ปอ ฮ้อนอกฮ้อนใจ๋แถม สถานการณ์โควิดนี่ เมื่อใดมันจะหาย เมื่อใดมันจะหยุดจะยั้ง เมื่อใดรัฐบาลจะประกาศเปิดบ้านเปิดเมืองเหียที จะเยียะหยังก็บ่ได้ สตางค์ก็บ่มีจ่ายไปตึงวันตึงวันแล้ว ตี้มีอยู่สะสมมาก็ลดน้อยถอยลง ก็หาช่องหาตาง เปิ้นประกาศ เปิ้นบอก เปิ้นกล่าว มีข่าว มีคราวบ่าหยัง เปิ้นบ่าเดี่ยวนี้ เปิ้นจะจ่ายสตางค์เข้านั่นเข้านี่ ก็เหมือนนึ่งว่าจะแก้ปัญหาได้ แต่ก๋านเฮาไปฮับเอาสตางค์ของรัฐบาลตี้เปิ้นเอาเข้าหั้นเข้านี่ แก้ปัญหาได้ แต่เป๋นก๋านแก้ภายนอก แก้ปัญหาส่วนนึ่ง แล้วก็ไปสร้างสมปัญหาอย่างยาวนาน อย่างยาวนาน ปัญหายาวนานนั้นอย่างใด เฮาลองกึ๊ดใจ๋ผ่อลู สตางค์ตี้เฮาได้มาฟรีตี้รัฐบาลหื้อ เอาเข้านั่นเข้านี่ หื้อเฮาได้เต้าอั้นบาท เต้าอี้บาท กึ๊ดผ่อดีๆ บ่ใจ้สตางค์รัฐบาล บ่ใจ้เงินของประเทศไทย ตี้เหลือกิ๋นเหลือใจ๊ แล้วเอามาแจกจ่ายแบ่งปั๋นหื้อกับราษฎรประชาชนต๋าดำๆ อย่างหมู่เฮาตังหลาย เป๋นเงินกู้ตี้เอามาจากต่างประเทศ เอามาจากต่างถิ่นต่างตี้ แล้วก็เอามาแจกจ่ายแบ่งปั๋นหื้อกับหมู่เฮาตังหลาย ไปต๋ามเรื่องต๋ามราว ไปต๋ามกระแส ตี้จะแก้ปัญหาเฉพาะหน้า ไปบ่ปอ บางเตื้อก็เอามา เหมือนกับว่าต๋ำน้ำพริกละลายแม่น้ำ น้ำพริกครกนึ่งต๋ำ แล้วก็เอาไป เอาน้ำพริกเอาไปล้าง เอาไปหยอดลงในแม่น้ำเนี่ยเนาะ แล้วก็ตักน้ำมาจิมเนี่ย มันไปฮู้เรื่องกั๋นวะ น้ำพริกครกเดียวเนาะ เช่นเดียวกั๋น เงินตี้ไปกู้เปิ้นมา แล้วก็เอามาแจกมาจ่ายหื้อราษฎรเนี่ย อันรุ่นเฮานี่ยุบได้จ่ายได้ก่ะ แต่รุ่นต่อไปแล้ว จะต้องมาใซ้หนี้ใซ้สิน เฮาเป๋นหนี้เปิ้นน่ะ อิณาทานังทุกขังโลเกอะ ก๋านกู้หนี้เป๋นทุกข์ในโลก แก้ปัญหาหมดไปเฉพาะหน้าเปราะนึ่ง แต่ปัญหาระยะยาวติดต๋ามมา วันหน้าวันต๋า เปิ้นก็จะต้องหาตางเอาไปใจ๊หนี้ บ่ฮู้ว่ารุ่น อาจจะเป๋นรุ่นตี้เขาจะมาบริหารประเทศต่อไป รุ่นลูกเฮาหลานเฮาเนี่ย ก็ต้องแก้ไขกั๋นไป ฝ่ายคนนึ่งก่อไว้ คนนึ่งมาตวยแก้ ตี้เปิ้นมีปัญหาอยู่ตึงมื้อตึงวันนี่ก็เป๋นอย่างเนี้ย ลักษณะอย่างเนี้ย คนนึ่งแก้ คนนึ่งทำ คนนึ่งแก้ คนนึ่งสร้างไว้ คนนึ่งคอยลดความเสี่ยง ลดอุปสรรคต่างๆ อันนี้ก็เป๋นปัญหา ปัญหาของชีวิตมันมีไปสะปะสะเปด เอามาเล่ามาอู้นี่เต้าใดก็ตึงบ่เติกบ่เต้า มันแต่ละคนแต่ละอย่างก็มีปัญหาทั้งนั้น คือความขัดข้องอะเนาะ ความขัดข้อง เมื่อก๋านใจ๊ชีวิตอยู่ตราบใด ความขัดข้องก็จึงมีอยู่ตราบนั้น โดยเหตุอันนี้กะมังตี้เฮาได้ยินในพุทธประวัติ ตี้มีเจ้าชาย มีพ่อบ่าวคนนึ่ง ลุกตื่นขึ้นมาเมื่อคืน ตื่นขึ้นมาก็มาหันพรรคพวกบริวารลูกน้องป้องปายนอนกั๋นละเกะละกะ แล้วก็เกิดความคิด ความคิดขึ้นมา ว่า โอ้ ผ่อเขาหมู่นี้ลอ นอนละเกะละกะ คนขาดสติมันเป๋นอย่างอี้เนาะ จะเยียะหยังทำหยังก็บ่ฮู้สึกตั๋ว เพราะมันขาดสติ ขาดสัมปชัญญะ เหมือนกับคนตี้นอนหลับ คนตี้นอนหลับนี่มันบ่มีสติ มันจึงฝันไปเรื่อยๆ แล้วก็บ่ได้ควบคุมกิริยาท่าตางอะหยังของเฮาอะ คนหลับนี่มันบ่ฮู้อะ มันบ่ฮู้สึกตั๋ว เนื้อตั๋วร่างก๋าย เสื้อผ้าอาภรณ์ กิริยาท่าตาง บางพ่องก็อ้าปากโตโหล บางพ่องก็น้ำลายยืด น้ำลายไหล บางพ่องก็กั๋งๆ ละเมอเพ้อกั๋ง กั๋งๆ จ๋วงๆ จ๋วง กั๋งๆ จ๋วงจ๋วง บางคนนี่ก็จ๋วงใหญ่ล้ำไป ลุกโล่นก็มี เมื่อพ่อหนุ่มคนนั้นได้มาหันกิริยาอาก๋านหยังต่างๆ ของคนไร้สติ ไร้สัมปชัญญะ มีอาก๋านอย่างอั้น ก็มาน้อมมาเมื่อมามองกึ๊ดเถิงเฮา เอ เฮานี่ ถ้าเฮาอยู่ในลักษณะอาก๋านอย่างกับเขานี่ มันก็เหมือนเดียวกั๋นเนี่ย อันนี้ คนไร้สติเป๋นอย่างอี้ลู โอ้ สะดุดใจ๋ขึ้นมาก็เปล่งอุทานออกมาแล้ว โอ้ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ หนีออกจากปราสาท หนีออกจากบ้านจากจอง เดินดุ่มๆ เข้าป่าไป เหมือนกับคนไร้สติ กึ๊ดได้อย่างเดียวว่า ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ จนกระทั่งไปปะใส่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่ำลังเดินจงกรมอยู่ เจ๊ามืด พระพุทธเจ้าได้ยินก็ใส่ โอ้ ตี้นี่ขัดข้อง ตี้นี่วุ่นวาย ตี้นี่ขัดข้อง ตี้นี่วุ่นวาย เฮ้ย บ่ม่วนเว้ย เฮ้ย ประมาณเนี้ยเนาะ มันหยังมาตุ๊กข์เอ้า หยังมาวุ่นวายเง้าเว้ย พระพุทธองค์ได้ยินก็ใส่ ก็บอกสวนออกไป ตี้นี่ไม่ขัดข้อง ตี้นี่ไม่วุ่นวาย ตี้นี่ไม่มีปัญหา ด้วยพระสุรเสียงอันวิเศษ เป๋นสุรเสียงอันพิเศษ วิเศษ เป๋นเสียงอันหนักแน่น เป๋นน้ำเสียงตี้มีแววแห่งความเมตตากรุณาติดอยู่ในน้ำเสียงนั้น พอได้ยินอย่างอั้นปุ๊บ เกิดความปลาบปลื้มปีติยินดี เออ ตี้นี่ไม่วุ่นวาย ตี้นี่ไม่ขัดข้อง ท่านจงเข้ามาเถิด เราจะแสดงธรรมให้ฟัง เออ พอได้ยินอย่างอี้เกิดแปลกประหลาดใจ๋ จะมีวะ จะแต๊จ๊ะ อย่างกับได้ยินเสียงนี่ เออ แกก็เดินเข้าไปตวยเสียงนั้น เป๋นเสียงตี้มีเสน่ห์ เป๋นเสียงตี้มีอาถรรพ์น่ะเนาะ เป๋นเสียงตี้ม่วนเอะ อย่างกับคนตี้กระหาย กระหายน้ำอย่างแรง พอได้ยินเสียงน้ำตกก็ดี โธ่ มันจะดีอกดีใจ๋ ว่า โอ้ มีน้ำละ ได้ยินเสียงเปิ้นถอกน้ำโรแระ โรแระ โรแระ โธ่ คนตี้หิวกระหายอย่างรุนแรงเนี่ย ขวับ ขวับเนี่ย ได้ยินเสียงเปิ้นถอกน้ำแล้ว มันจะดีอกดีใจ๋ ข้อนี้ฉันใด นายยัสสะได้ยินเสียงของพระสัมมาสัมพุทธเจ้าบอกว่า ตี้นี่ไม่วุ่นวาย ตี้นี่ไม่ขัดข้อง ท่านจงมาเถิด จงมาเถิด เราจะแสดงสิ่งตี้บ่วุ่นวาย สิ่งตี้บ่ขัดข้องหื้อฟัง แกก็เข้าไป เมื่อเข้าไปถึงพระพุทธองค์ก็ทรงแสดงธรรมหื้อฟัง แล้วในตี้สุดก็ได้ดวงต๋าหันธรรมสำเร็จ เป๋นอริยบุคคล เนี่ยคือปัญหา มันเกิดขึ้นกับชีวิตทุกๆ อย่าง ทุกๆ ทาง ทุกๆ คน ทุกครอบครัว แต่ปัญหามีทางแก้ มีทางแก้ ความสุข ความตุ๊กข์ ความต้องก๋าน ความปรารถนาอะหยังต่างๆ เหล่านี้มันก็เป๋นตั๋วสร้างปัญหาแล้วน่ะ ตั๋วสร้างปัญหา ความอยากได้ลาภ อยากได้ยศ มีความ เมื่อได้มาแล้วเสื่อมลาภเสื่อมยศ เหล่านี้ก็เป๋นปัญหา ในเมื่อเฮาฮู้ความจริงเป๋นอย่างนี้ว่าชีวิตของเฮาจะต้องเผชิญกับปัญหา ลุกเจ๊ามาก็ ตื่นขึ้นมาเนี่ยก็ต้องฮู้ละ วันนี้จะต้องปะปัญหาอะหยังสักอย่างนึ่ง มันจะราบรื่นนั้นมันก็เป๋นไปบ่ได้ ต้องมีปัญหา เมื่อมีปัญหาเฮาจะแก้ไขปัญหานั้นได้อย่างไร อาศัยศรัทธาความเจื้อ ความเจื้อ มีศรัทธา มีสติ ระลึกได้ มีปัญญาพิจารณาไตร่ตรองปัญหาเหล่านั้นหื้อดี แก้ไขไปเป๋นเปราะเป๋นเปราะ ใจ๊ความอดความทน ใจ๊สันโดษ ยินดีปอใจ๋ เฮาแก้ไขได้ระดับนี้ก็ปอใจ๋หมอกอี้ไปก่อน เฮาแก้ไขบ่ได้เตื้อ เอาละไว้หั้นก่อน สักวันนึ่งมันต้องแก้ไขได้นะ เหล่านี้ก็บ่ยากเกินไปเนาะ บ่ยากเกินไป ก้อยๆ ศึกษาเฮียนฮู้ไปเรื่อยๆ มันบ่มีวันจบสิ้น เพราะก๋านเฮียนฮู้แบบตางโลก แบบโลกียะ ตุ๊เจ้าอยู่วัดก็ศึกษาเฮียนฮู้เรื่องของวัดของวา ถ้าจะเป๋นพระอนาคาริกก็บ่ต้องเอาหยังสักอย่างอะ บาตรแก่น ผ้าสามผืนไป เข้าป่าไป บ่ต้องไปเกี่ยวข้องมันหยังกับงานราชก๋านบ้านเมือง แต่มันก็เป๋นไปได้ยากอยู่นะ เพราะบ้านเมืองไปเกี่ยวกับเฮา เฮาบ่เกี่ยวกับบ้านกับเมือง เป๋นพระธุดงค์สมัยนี้ เดินไปเดินไป ไปปะใส่ด่านเนี่ย ตรวจอันนี้ มีบัตรก่อ บัตรหยังพ่อง บัตรประจ๋ำตั๋วประชาชนมีก่อ เนี่ย บัตรเดินธุดงค์มีก่อ เออ มีสะปะสะเปด ก็ว่ากั๋นไป อยู่เป๋นอาคาริก ก็คือเป๋นผู้อยู่ตี้มีวัดมีวา มีวัดวาอาราม ก็ปฏิบัติกั๋นไปต๋ามระบบ เพราะวัดมันมี มันเป๋นระบบของตางวัด มันบ่ใจ้วัดสมัยพุทธกาล วัดพุทธกาลนั่นเปิ้นก็อยู่ต๋ามสมัยพุทธกาล จะเป๋นอย่างใดนะ เฮาก็บ่เกิด เฮาก็บ่ได้ร่วมสมัยกับเปิ้น ก็กึ๊ดเอาบ่ได้ กึ๊ดว่าเปิ้นจะต้องมีอย่างอั้น เปิ้นจะต้องมีอย่างอี้ เฮาไปกึ๊ดเอาแตน เอา มันก็เป๋นกำกึ๊ดของเฮาในสมัยนี้ ยุคนี้ เอาไปกึ๊ดย้อนแตนเปิ้นในสมัยนั้น มันเป๋นไปได้ มันก็เป๋นไปบ่ได้ เฮาก็บ่ฮู้ เพียงแต่ได้ยินในประวัติอะหยังต่างๆ เปิ้นว่ากั๋นมา วัดพระเชตวันมหาวิหาร เป๋นอย่างนั้นเป๋นอย่างนี้ เจาะเข้าไปแล้ว ใผเป๋นผู้ปกครอง ใผเป๋นเจ้าอาวาส ใผเป๋นผู้บริหารจัดก๋าน เออ ก็บ่ฮู้อะ แต่วัดเฮาในสมัยปัจจุบันนี่มันต้องขึ้นกับงานหน่วยงานราชก๋านทุกสิ่งทุกอย่าง ระบบก๋านปกครอง ระบบก๋านบริหารจัดก๋าน ใผมาเป๋นเจ้าอาวาสก็ต้องรับภาระไป จะมาเอาก้าผ้าสามผืนแล้วมาปกครองวัด มีก้าบาตรเหียแก่น มันก็บ่ได้ มันต้องเพิ่มอย่างอื่นขึ้นมาแถม อย่างบ่าเดี่ยวนี้ตี้อู้กับญาติโยมตังหลายอยู่ในเวลานี้ อันนี้ก็บ่มีในปัจจัยสี่ลูนี่ เออ บ่มีในปัจจัยสี่โดยตรงนะ บ่ใจ้อาหาร บ่ใจ้ของนุ่งห่ม บ่ใจ้ตี้อยู่อาศัย บ่ใจ้ยารักษาโรคนี่ ปัจจัยสี่มันมีอย่างอั้นลู เครื่องอาหารก๋านกิ๋นเนาะ ตี้อยู่ตี้อาศัย ยารักษาโรค เสื้อผ้า เครื่องนุ่งห่ม นี่เป๋นปัจจัยสี่ ตี้ก่ำลังอู้กับญาติโยมตังหลายอยู่นี่ มีคอมพิวเตอร์ตั๋วนึ่ง มีมิกตั๋วนึ่ง มีไมค์ตั๋วนึ่ง มีอินเทอร์เน็ต มีไฟฟ้า มีแสงไฟหลอดไฟ มา อันใดมันอยู่ในปัจจัยสี่พวกนี้ มันก็เกินมาแหละ เกินมา นอกจากว่าจะอนุเคราะห์อนุมานเข้าไปเป๋นอย่างเป๋นอย่าง แต่มันก็ชัดเจนได้น้อย เหล่านี้ก็เป๋นสิ่งตี้มันเกินจากปัจจัยสี่ขึ้นมา ถ้าบ่ใจ้สิ่งเหล่านี้ ก็ญาติโยมก็บ่ได้ยินแล้วเนาะ อย่างบ่าเดี่ยวนี้อยู่ละปูนก็ได้ยิน อยู่ละปาง ลำปางก็ได้ยิน อยู่พะเยาได้ยินบ่ได้ยินบ่ฮู้เน่อ อยู่เมืองปานก็ได้ยิน อยู่เจียงฮายก็ได้ยิน อันนี้ก็ปัจจัยส่วนนึ่งในก๋านจ้วยแก้ปัญหา จ้วยแก้ปัญหา ไปเป๋นเปราะๆ ไป เอ้า ว่ากั๋นไป ข้อสำคัญตี้สุดก็คือ จะไปเจื้อง่าย จะไปหูเบา จะไปเจื้อง่าย จะไปหันอะหยังพิเรนทร์พิเรนทร์ แปลกๆ แผลงๆ แล้วก็ล่นใส่ ล่นใส่ ตี้เปิ้นหื้อล่นบ่ล่น เปิ้นบอกว่าหื้อไปฉีดวัคซีนเหีย กึ๊ดอยู่หั้นน่ะ ไปดีกา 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 ตี้มีหยังแปลกๆ เข้ามา ล่นใส่ ล่นใส่ เสี่ยงไปก็บ่ใจ้น้อยๆ กับไอ้เรื่องแปลกๆ นั่นเนาะ เอ้า ว่าไปก็บ่อั้น ลองผ่อลอ 093 272 2499 จะได้สักกี่สาย ใผจะว่าเข้ามา แจ้งผลก๋านฮับฟังมาผ่อลอ เมื่อเจ๊าวันนี้เนาะ เจ๊าวันนี้เป๋นเจ๊าของวันตี้ เจ๊าวันตี้หยังนี่ วันตี้ 20 กะ วันตี้ 20 ตะวากั๋นเนาะ เจ๊าของวันตี้ 21 วันตี้ 21 วันศุกร์ตี้ 21 เมื่อคืนบึดก็จะได้ฟังรายก๋านของพระเดชพระคุณต้านพระครูสุจิตานุรักษ์ เปิ้นออกเมื่อคืน แล้วก็เปิ้นเป๋นเจ้าของสถานีเมืองฝางเนาะ 100.25 เปิ้นจะมาเจริญพุทธมนต์ แบ่งปั๋นน้ำมนต์ ป้องกั๋นภัย ป้องกั๋นอันตรายหยังต่างๆ เมื่อเว้เมื่อวัน ใผตี้ฮับได้ ฮับสัญญาณได้ก็ฮับตางเนี่ย คลื่นสีขาวเนี่ย ใผใค่ได้ยินได้ฟังก็ ถ้ามีวิทยุ มีไลน์ก็ขอมา จะส่งไปหื้อเนาะ ว่าสถานีวิทยุคลื่นสีขาวของเฮาเนี่ย มันอยู่คลื่นเต้าใดนะ เจริญพร ครับ น้องบิ๊กครับ อ๋อ เฮ้อ ได้ยินอยู่กั๋นนั่น ได้ยินครับ 101.75 น่านฟ้าเรดิโอครับ อ๋อ ฟังน่านฟ้าเรดิโอ ครับ 104 ก็ได้ครับ 104 มันก็ฮับอยู่เนอะ เออ วัดไผ่หินก็ฮับอยู่เนาะ จริงๆ มันเป๋นช่วงของพระครูวิสิทธิ์ศรีธรรมพร วัดวังสิงห์คำ แต่ว่าเปิ้นไปเก็บวัคซีนกั๋น เออ เปิ้นเกียมเนื้อเกียมตั๋ว จะฉีดวัคซีน วัคซีน ครับ ผมก็จะไปฉีดอยู่เนอะ เออ ป้องกั๋นตั๋วเก่า เออ ป้องกั๋นไว้ จะได้เข้าหมู่เข้าฝูงได้สบายเนาะ ถ้าเกิดเฮาไปกิ๋นไปตานมันก็จะสบายแล้วครับ เออ ครับ เนาะ ครับ เออ ก๋ำลังใจ๋ตุ๊ลุงครับ อนุโมทนา ขอบคุณเน่อ สาธุ สาธุ เอ้า แถมสักสายสองสายก็ว่ากั๋นไป 093 272 2499 9161 เจริญพร ไหว้สาหลวงป้อครับ เออ ว่าจาใดนั่น ใผ อ๋อ ป้อน้อยกะ อ๋อ สังขี้เหล็กกะ อ๋อ สังขี้เหล็ก สังขี้เหล็ก ปวิน ฮะ ยังบ่ฮู้ อู้อะหยัง ฮู้ศูนย์ก็ตึงวิทยุเปิ้นบ่ได้ยิน วิทยุมันศูนย์เหีย อ๋อ ชัดเจนดีอยู่เนาะ โอ้ เกือบบ่ตันเปิ้น บ่นานเปิ้นปิดสถานีเหียก่ะ มัวเนี่ย มัวบ่เยียะบ่หยัง ฮู้กะโลกโคกคากนะ อนุโมทนาเน่อ ไปจองคิวไว้ฮะ ฮะ ตุ๊ลุงแก้วก็ยังแควนขึ้นมาหลาย หลาย หลายละ แต่ก็ยังใจ๊ก๋านบ่ได้เตื้อ อนุโมทนา ขอบคุณหลายๆ เวียงป่าเป้าก็มีนึ่งราย ตี้จริงก็มีอยู่หลายรายนั่นแหละ บ่โทร เวลาจะหมด จะหมดเวลา รายก๋านนี้ก็อาจจะ รายนี้อาจจะสุดท้าย เจริญพร กราบไหว้สาเจ้าลุง ใผเอ่ย แม่คำนวณเจ้า แม่คำนวณ แจ้ซ้อน อำเภอปาน ฟังวิทยุก็ฟังโทรศัพท์ ฟังวิทยุเจ้า อ๋อ วิทยุฟังได้ วันนี้ฝายหินอยู่ ออกอยู่นี่เนาะ เจ้า ได้ฟังสักเทื่อ เอ๊ะ เจ้า อ๋อ ฟังแดนดินหินล้านนานะเจ้า อ๋อ ฟังแดนดินหินล้านนา เจ้า ชัดเจนดีอยู่เนาะ เจ้า ชัดเจนดีนะเจ้า อนุโมทนา ขอบคุณหลายๆ เน่อ เจ้า กราบไหว้ สาธุ สาธุ ไปฉีดวัคซีนหื้อเน่อ เจ้า อนุโมทนา เอ้า ก็ขออำลาญาติโยมตังหลายไป โดยเวลาเพียงเต้าอี้ก่อนเน่อ สิ่งใด ความปรารถนาใดตี้มีอยู่ ก็ขอความปรารถนาอันนั้น สิ่งอันนั้นจงสำเร็จ จงสำเร็จ ขอให้เจ้าของสถานีทุกๆ ตี้ทุกๆ แห่ง ดำเนินรายก๋านไปโดยภารกิจอันราบรื่นเหมือนกั๋นทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง